మనము జనరల్గా ఏదైనా కింద పడి ఏదైనా కింద వంగి తీసేటప్పుడు కొన్ని శబ్దాలు వస్తాయి. దీని గురించి మనం భయపడాల్సిన అవసరం లేదు. ఇది నార్మలే. ఇది ఎందుకంటే మనకు జాయింట్ ఉంటుంది స్పైన్లో. ఆ స్పైన్ జాయింట్లో గుజ్జు ఉంటుంది, నీరు ఉంటుంది. ఈ నీరులో కొన్నిసార్లు బబుల్స్ బయటికి వస్తాయి. దాన్నే మనము గ్యాస్ బబుల్స్ ఇన్ సైనోవియల్ జాయింట్ అని అంటాం. దానివల్ల ఈ శబ్దాలు వస్తాయి. అయితే దీని గురించి మనం భయపడాల్సిన అవసరం లేదు. ఎప్పుడైతే ఈ శబ్దాలు నొప్పితో ఉన్నాయో అప్పుడు మనం డాక్టర్ని ఖచ్చితంగా కలవాలి.